안녕하세요. 오일하우스 아로마 강사 박남선입니다. 오늘은 조시엑스의 감기입니다. 감기 요즘에 많이들 걸리시죠? 감기는 200가지 이상의 바이러스로 인해서 발생이 되는데요. 증상으로는 기침, 그 다음에 가래라든지 콧물, 재채기, 또 발열 이러한 것들에 의해서 우리가 되게 힘든 시기를 겪게 되는데요. 바람, 습기, 또 과도한 추위로 인해서 이 감기가 발병한다라고 한의학에는 정의가 되어 있고요. 이 감기가 걸렸을 때 몸에 해로운 음식을 보면 일반 유제품, 또 계란의 흰자 부위, 그 다음에 포장 가공식품 이러한 것들이 조금 해로운 음식에 들어가고, 또 도움이 되는 음식에는 익힌 채소, 그 다음에 비타민C가 풍부한 음식이나 이 발효식품, 뭐 된장이라든지 고추장이라든지 이런 거 있잖아요. 이런 것들이 많은 도움을 주는데, 이 책을 결과적으로 보니까 내 면역력을 평상시에 얼마나 높이는 생활 습관을 갖느냐에 따라서 감기가 왔다가도 그냥 가볍게 넘어갈 수도 있고, 아니면 많이 고생을 하기도 하고, 이렇게 나뉘는 것 같더라고요. 평상시에 여러분들 면역력 관리 어떻게 하시는지 참 궁금합니다. 또 보니까 아연이 풍부한 식품이 들어간 것이 되게 면역력을 올리는 데 도움이 되고요. 또 그 영지버섯을 달인 물을 꾸준하게 복용을 하는 거, 그 다음에 황기를 달인 물을 꾸준하게 복용하는 것이 우리의 면역력을 강장시키고 끌어올리는데 많은 도움을 준다라고 합니다. 평상시에 특히 이렇게 추운 겨울에는 따뜻한 물을 좀 많이 마시게 되잖아요. 이렇게 좀 달여서 평상시에 많이 드시면 면역력도 올라가고, 또 차도 많이 즐길 수 있게끔 생활 습관을 좀 바꿔보는 것도 좋을 것 같습니다. 외국의 사례를 보니까 외국에서는 이 닭뼈를 우린 국물을 상당히 많이 사용을 하더라고요. 닭뼈를 삶을 때 이 생강과 마늘을 많이 넣고 끓여서 수프처럼 끓여서 이들은 많이 복용을 하더라고요. 이것이 면역력을 올리는 데도 많은 도움이 되고, 그 다음에 감기를 예방하는 데 아주 큰 효과가 있다라고 합니다. 그리고 또 한 가지는 꿀차인데요. 이 꿀에다가, 저 같은 경우에는 꿀에다가 이 계피 오일, 시나몬 바크 오일을 떨어뜨리고, 그 다음에 레몬 오일을 듬뿍 넣고 이렇게 섞어 놓습니다. 그래서 목이 칼칼하거나 감기기가 왔을 때, 또 차를 마시고 싶을 때는 한 스푼 듬뿍 떠가지고 뜨거운 물에다 타서 이렇게 차처럼 마시거든요. 이러한 것도 면역력을 올리고 감기를 예방하는 데도 많은 도움이 되니까, 이렇게 이런 방법들을 사용하셔서 평상시에 감기로부터 내 몸을 보호하고 면역력을 올리는데 많은 도움이 되셨으면 좋겠고, 우리나라 사람들은 또 인삼차를 많이 드시잖아요. 이 책에도 인삼이 훌륭한 보완이 될 수 있다라고 되어 있으니까 이런 것들 잘 활용하셔서 드셔보셨으면 좋겠습니다. 감기에 도움이 되는 에센셜 오일을 한번 볼게요. 오레가노, 타임, 미르, 레몬, 그 다음 마지막 유칼립투스 오일입니다. 오레가노 오일은 천연 항생제라고 생각하시면 될 것 같고요. 미르 오일은 기관지 우려이라든지 염증이라든지 가래 이러한 것들, 또 기침이 많았을 때 많은 도움을 주는 오일 중에 하나입니다. 레몬 오일과 타임 오일은 이 인플루엔자에 되게 도움이 되는 오일인데요. 특히 이 타임 같은 경우에는 이 폐기능이, 이게 하부호흡기잖아요. 폐기능이 약하신 분들, 그래서 감기가 자주 걸리시는 분들한테는 많은 도움이 됩니다. 특히 저 같은 경우도 이 기관지 쪽이 약한 사람이다 보니까 이 타임 오일이 되게 많은 도움을 주고 있습니다. 여러분들 기관지 쪽이 안 좋으신 분들은 타임 오일 잘 활용해 보시면 좋을 것 같아요. 마지막 유칼립투스 오일은 너무나 다양하게 사용할 수 있는 오일 중에 하나인데요. 우리가 감기 걸렸을 때, 그 다음에 이제 비염이 있었을 때, 코가 막힌다거나 가래가 그렁그렁 한다거나 했을 때 유칼립투스를 아주 많이들 사용하시잖아요. 거담제 역할과 또 해열 역할을 잘해주는 오일 중에 하나입니다. 이 오일들을 이렇게 한번 사용해 보세요. 오레가노 오일 또는 미르 오일을 한 방울에서 두 방울을 캡슐에다가 넣어서 복용해 보시는 거 한번 해보시길 바라겠고요. 그 다음에 타임 오일과 레몬, 유칼립투스 오일을 한두 방울씩
디퓨저에 넣으셔서 발향을 시키는 거죠. 그래서 이제 감기가 걸렸을 때 집안의 분위기를 이러한 에센셜 오일로 공기 중에 있는 바이러스라든지 감염을 차단시키고 면역력을 끌어올리는데 도움을 받을 수 있을 겁니다. 오늘 소개시켜드린 조시엑스의 감기 편인데요. 잘 활용해 보시고 감기에 도움 되셨으면 좋겠습니다. 오늘도 건강하세요.